ษาปาแอ่ว ล้านนาเมืองหนาว กับข่าวใส่ไข่ วัดพระธาตุดอยเวา แม่สาย เจียงฮาย นักดงป่าไม้ ตัดป๋ายเครือเขา วัดก๋างดอยเวา ฟ้าสูงทองตั้ง แคว่นนี้ม่อนหนาว องค์เวาเปิ้นสร้าง ตี้ขึ้นเข้าตางกาดตัด อำเภอแม่สาย เจียงฮาย ห้อมวัด ตังหลังลุ่มจ้ำลมจอย ฮิมตางตี้ก้า คือต๋าดีขอย จั๊นสูงบนดอย ม่อนงามเมืองไกล เมื่อปันป๋ายปี๋ องค์ดีเปิ้นได้ ปอกปันเปอะสายปูนเต๊า ปันธาตุไหว้สาปู๋จาค่ำเจ๊า บทต๋อนเมื่อเจ้าเมืองใจ๋ นาคพันยก โยนกสมัย เก๊าก่อยวนไต เป๋นเจียงเวียงตัง องค์เวาต้านแป๋ง ดีแยงบ่ล้าง ข่วงพระพุทธังยอดจั๊น กษัตริย์เจียงแสน ขึ้นแดนกอบกั้น ปลุกแป๋งปอกปันเจดีย์ พระองค์ตี้ 10 สมัยเรืองศรี สิงหนปุรี เจตนาเฝ้า ยกศาสนาปู๋จาองค์เจ้า พุทธธรรมเอาเถิดไว้ โย่งพระเกศปง ตัดดงป่าไม้ เอาเป๋นตี้ไว้บนเนิน พระสารีริกธาตุอาจเกิน ตุสามาเมิน ฟ้าสูงดอยมัน อายุเมื่อไข วำวายป้ายบั้น ก็ล่อนลัวะลานหมุ่นละ ศรัทธาตังหลาย เจ้านายเตพะ ตังก๋านจ้วยซ่อมบรรเทา หอมบูรณะ ตัดต๋าโลกเขา วัดสูงดอยเวา เหลืองงามทองจ้า ธาตุก้องผ่องใจ๋ คนไปทั่วล้า กู้บ้านศรัทธาทั่วทิศ เตจะราศี วัดดีฮ่ำปิด ตานศีลนิ่งมั่นภาวนา ควรดียิ่งล้ำ ก้ำศาสนา กุศลบุญปา จุ่มเวียงเจียงไว้ เหนือสุดสยาม ดอยงามยังใบ้ ตี้ห้ามข้ามไปด่านตัด เปิ้นยังได้แป๋ง ปั้นแมงตี้วัด เหยอหางไก่ป้องแมงเวา แหนกีมใหญ่ยักษ์ ยกหัวไหล่เขา ตัดต๋อนองค์เวา ย่วมแยงยามน้อย แมงป่องห้าวหาญ กุมลานท่วงถ้อย ตี้ยื้อย่ำหอยประวัติ มีอนุสาวรีย์กษัตริย์ เป๋นเจื้อสายเจ้าสุโขทัย เอกาทศรถ นักฮบสมัย ราชวงศ์ใหญ่ องค์ตี้สามก้า พ่องฮ้องจื้อขาว งามเล้าจื้นจ้า อยุธยาก่อนนั้น กษัตริย์ฮักหาญ ดุดันเทพจั้น มือถึงเพียบขั้น ชาญชัย พระองค์สุดต้อง เป๋นน้องป้องป๋าย ทัดถององค์จาย นเรศวรอี้ ต้านพระสุพรรณกัญญาก็นี่ ปี้เอ้ยคนดีลูกเก๊า ปี้พระตึงสอง องค์ทองก็เว้า มเหสีเจ้าตองอู พระนางกษัตริย์ ฮ่วมขัด กู้หู เยียะกิ๋นนอนจู หนพม่าฮ้อง แม่ทัพเข้มแข็ง มีแฮงจื้อก้อง ต้านบุเรงนอง เรื่องฤทธิ์ ยอดมเหสี ผู้ดีฮ่ำปิ๊ด รวมสามฮูปตั้งปู๋จา พระสุพรรณกัญญา พระนเรศวรมหาราช และก็พระเอกาทศรถ เป๋นพระธิดาและพระโอรสของพระมหาธรรมราชา กับพระนางวิสุทธิกษัตริย์ มหากษัตริย์อาณาจักรอยุธยา ราชวงศ์สุโขทัย ซึ่งในอดีตตี้เกยมีปัญหากับพม่ามาก่อน ตึงสามต้านก็มีบทบาทในก๋านกอบกู้ มีอิทธิฤทธิ์ ตังวัดหันว่า มีบารมีก็เลยสร้างอนุสาวรีย์นี้ บิ่นหน้าไปตังพม่า คงเปื้อจุดประสงค์ในก๋านบอกแจ้งเรื่องของอำนาจ ขวัญ และพลังว่าอั้น ตำบลม่อนนี้สะหลีนักหนา ศักดิ์ศรีตี้ข้านเรศวรเจ้า ลูกคนถ้วนสอง คนรองฮ่วมเต้า ต้าวอุ้มตุ้มเอาอู่สด เป๋นพระเชษฐาเอกาทศรถ สันเพชรตี้สองฮาวลาวี ดำรงตันพระมหาราชสี ฤทธิ์หลายไพรี ควบคุมแดนกว้าง เก่งล้ำย่ำไก๋ นำใจ๋ไขว่ค้าง จาตับจับต่างจังตะ แม่ทัพกรุงศรี ขับขี่ไล่หะ ติดต๋ามลู่กู้คืนมา เอกราชย้อนปิ๊กหวนปอกหา อยุธยาฟ้าใสเมืองซาม เฮียกเพาะเหมาะสมดำคมจื้อจำ ว่าเอิ้นองค์ดำเรื่องฤทธิ์ องค์ดำองค์ขาวหื้อเฮาฮ่ำปิ๊ด ยามหลังเปื้อได้วันต๋า งามอุโบสถวิหารจุ่มต๋า ผาสาทปู๋จาไพชยนต์น้อย ประดิษฐานบนลานส่วงซอย อมรินทร์กอยประทับ เป๋นพระแก้วใสวิไลระยับ วาวสีเหลื่อมเข้มดำองค์ ไปผ่อเอาเต๊อะ อี่ป้ออี่แม่เหย ตังวัดเปิ้นได้สร้างแป๋งในบริเวณศาสนสถานได้งดงาม เป๋นตี้น่าเลื่อมใสแต๊ๆ เลย ฮ่อมตัดห้องโถง ฮ้านหอเฮือนโฮง ฮ่อมแมงเว้านี้ ผ่อน้ำแม่สายเมืองยายฝั่งอี้ ต้าขี้เหล็กมีแต่วัด หันเมืองตึงสองตังยองตอดตัด เฮียงแถวฮ่วมฮุยเมืองแมน นักดงป่าไม้คือหลายงามแสน พระหลวงจายแดน ฟ้าสูงเมืองกว้าง ผ่อตัดฮ่อมหอ คนออบ่ล้าง หลงถ้อยไก่ตาง เป่งฟ้า ลุ่มฮ้านหั้นเหมือน บ้านเฮือนตี้ก้า เฮียงแถวแกบหน้ากองเตี๋ยว พรมแดนฝั่งปุ้น ไม้หลายใบเขียว เก๊าก๋อเครือเฮียว แป๋ดอยดงเผิ้ง เบิกม้างจ้างแป๋ง ตึงแดงปะเลิ่ง บ่อนเลื่อมเมืองเมิง หาดพระ สูงจั้นหั้นผา ถัดมาก๋อเฮีย กกก๋งต้งหญ้าขะจี ตังวัดเปิ้นก่ำลังแป๋งจุดชมวิว สกายวอล์กเหนือสุดในสยาม ก็คงจะได้เปิดใจ๊ในแหมบ่เมินนี้ ไปกอยผ่อเต๊อะ ตัดต๋าดีหลี วัดสูงวิวดี หันเมืองมุมใก้ ผ่อฉัตรยอดปี๋ งามดียังใบ้ จ้องขั้นเคินได ลั่นรถ หันแล้วเหมาะต๋า มีระเบียงกด ปิดกั๋นเกิกป้อง บนลาน บริวารพร้อม รอบล้อมอ้อมฐาน พระธาตุประธาน มั่นองค์คงตั้ง เหลืองติ๊บทองหลาม ตึงงามบ่ล้าง ธาตุนี้เจ้านาง บึดๆ ตุ๊เจ้าพระหา ศรัทธาจ้วยกึ๊ด ตึงเหลือจะอู้หยอกำ ไปลองส่องมุด เหนือสุดสยาม ฟ้าใสเมืองงาม ธาตุดอยเว้าตั้ง อำเภอแม่สาย เจียงฮายม่อนจั้ง อยู่ใก้ติดตางด่านตัด แยกเส้นพหลโยธินฮอดวัด 600 เมตรอี้บ่ดาย ซอยเลยโฮงพัก 50 เมตรป๋าย ตึกแผวตางไป เลี้ยวซ้ายตี้หั้น ใค่ไหว้ตุ๊สาเตียวมาว่าอั้น แอ่วได้ตึงวันค่ำเจ๊า เป่งสร้อยซอยสี สัพพีเตี้ยงเต๊า จบเหียก่อนเจ๊าวางลง ดอยเว้าม่อนนี้ เต้าอี้หยุดป๋ง ยังจ๋าลาลง เหียเลยก่อนเจ๊า เหียเลยก่อนเจ๊า เต้านี้สู่กั๋นฟังก่อนแลนายเหย